మీ ప్రాక్టీస్లో వాట్ యూ థింక్ అబౌట్ గ్రేడ్ 2 అండ్ గ్రేడ్ 3 ఒబెసిటీ? వాళ్ళకున్న రిస్క్ ఫ్యాక్టర్స్ ఏముంటాయి యూజువల్లీ? గ్రేడ్ 2, గ్రేడ్ 3 యూజువల్ ఏమవుతుందంటే చాలా వరకు వాట్ ఐ సీ ఈజ్ మోస్ట్ ఆఫ్ దెమ్ ఆర్ ప్రీ డయాబెటిక్స్. ఓకే. I see their HbA1c is going to near to 6 or 6.2 or whatever. ఓకే. And many of the patients which I see in grade 2, grade 3 is like grade 3 if I see, they will have proper sleep apnea, they will be using machines to sleep. ఓకే. They will be snoring loudly. ఇఫ్ ఐ ఆస్క్ స్లీప్ యాప్నియాకి ఒబెసిటీకి కనెక్షన్ ఏంటి? Proper. Sleep apnea two types. ఒకటి central sleep apnea which happens in the brain. One is obstructive sleep apnea. Sleep apnea అంటే అర్థం ఏంటంటే fat is deposited around lungs and upper airway tract. ఫర్ ఎగ్జాంపుల్ ఇది మనం నోరు, మనం థిన్ పేషెంట్స్కి ఆక్సిజన్ ఈజీగా పోతుంది లోపలికి. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి టాన్సిల్స్ పైన, ఫారింగ్స్ పైన ఫ్యాట్ అక్యూములేట్ అయిపోయి ఆ రూట్ నారో అయిపోతుంది. కాబట్టి ఎయిర్ హ్యాస్ టు గో త్రూ ఎ నారో ట్రాక్ట్. నారో ట్రాక్ట్లో ఎయిర్ పోయినప్పుడు సౌండ్, ఇట్ మేక్స్ ఎ సౌండ్, దట్ ఈస్ స్నోరింగ్. కానీ we say this in thin people also. Yes, that is central sleep apnea. What is it? Central sleep apnea brain కి రిలేటెడ్. ఓకే. నేను మాట్లాడేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఓఎస్ఏ. ఓఎస్ఏ అనేది లావు ఉన్నోళ్ళకి ఉంటుంది చాలా వరకు. ఓకే. సో గురక ఇస్ నాట్ ఏ సౌండ్ స్లీప్, బాగా నిద్రపోతున్నారు కాదు, ఇట్స్ ఎ సైన్ ఆఫ్ అండర్లైయింగ్ ఇష్యూ అని చాలా మంది ఏమనుకుంటారు, స్టేజ్ 4 ఎన్ఆర్ఎం అనుకుంటారు గురక. ఓకే. స్టేజ్ 4 ఎన్ఆర్ఎం అనేది డీపెస్ట్ పార్ట్ ఆఫ్ ద స్లీప్ అనమాట, అది అనుకుంటారు, అది కాదు యాక్చువల్లీ. గురక అనేది డిసీజ్, దట్ ఎవ్రీవన్ షుడ్ నో దట్. మనకి రెగ్యులర్ గా గురక పెట్టడం అండ్ స్లీప్ యాప్నియా, హౌ ఇస్ ఇట్ డిఫరెంట్? యా, మీరు స్లీప్ స్టడీ చేస్తే తెలుస్తుంది. అప్పుడు గురక అంటే ఫర్ ఎగ్జాంపుల్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో ఏమవుతుందంటే యూ ఫీల్ లైక్ సమ్మన్ ఇస్ చోకింగ్ హియర్, సమ్మన్ ఇస్ సిట్టింగ్ హియర్, అది మనకు తెలుస్తుంది, యూ ఫీల్ ఇట్. ఒబీస్ పేషెంట్ అడిగితే మీరు చెప్తారు. అండ్ వాట్ హ్యాపన్, దే కాంట్ స్లీప్ ఫ్లాట్, దే హ్యావ్ టు స్లీప్ ఇన్ ఎలివేటెడ్ పొజిషన్. ఎందుకంటే మనం నిద్రపోయినప్పుడు టంగ్ ఫాల్స్ బ్యాక్, ఆల్రెడీ యూ హ్యావ్ ఎ నారో ట్రాక్, టంగ్ ఫాల్స్ బ్యాక్, ఇట్ మేక్స్ మోర్ నారోర్. కాబట్టి దే ఫీల్ వెరీ డిఫికల్ట్, దే హ్యావ్ టు గెట్ అప్. సో చాలా మంది లావు ఉన్నోళ్ళు మీరు చూస్తుంటారు, ఇట్లా ఫ్లాట్ పడుకోలేరు, దే హ్యావ్ టు స్లీప్ ఇన్ ఎలివేటెడ్. నాకు తెలిసిన పేషెంట్ చాలా మంది ఇట్లా కూర్చొని పడుకుంటారు, బికాస్ దే కాంట్ స్లీప్. ఇఫ్ దే స్లీప్, ద టంగ్ ఫాల్ బ్యాక్స్ అండ్ ఇట్ బికమ్స్ మోర్ డిఫికల్ట్ ఫర్ దెమ్ టు బ్రీత్. ఓకే. సో హౌ ఇస్ దిస్ ట్రీటెడ్ ఇన్ ఒబీస్ పేషెంట్స్? యూజువల్లీ దే ట్రీటెడ్ బై వెయిట్ లాస్ చేయాలి చాలా వరకు. బట్ పీపుల్ హు ఆర్ నాట్ విల్లింగ్ ఫర్ వెయిట్ లాస్, దే పుట్ ఎ మెషిన్ కాల్డ్ స్లీప్ యాప్ మెషిన్. అంటే నేను చెప్పింది ఏమంటే స్లీప్ యాప్నియా అంటే ఆక్సిజన్ 100% పోవడం లేదు లోపలికి. ఓకే. ఆక్సిజన్ సరిగ్గా పోవడం లేదు కాబట్టి ఇట్ మేకింగ్ సౌండ్. మనం ఆక్సిజన్ సరిగ్గా పోవడం లేదు, CO2 బిల్డప్ అవుతుంది. CO2 బిల్డప్ అయినప్పుడు మీరు చూస్తుంటారు లావు ఉన్న పేషెంట్ సడన్ గా నిద్రపోతారు, దట్ ఇస్ కాల్డ్ CO2 నార్కోలెప్సిస్ అంటారు. అంటే ఇప్పుడు CO2 ఎక్కువ అయితే మీరు నిద్రపోతారు. అండ్ వాళ్ళని అడుగుతాం లావు ఉన్న వాళ్ళని, ఇప్పుడు మీరు నిద్రపోయారు కదా అంటే దే విల్ హ్యావ్ అమ్నీషియా ఫర్ దట్ ఎపిసోడ్, నేను బాగానే ఉన్నానే అంటారు. సో స్లీప్ యాప్నియా ఉన్న వాళ్ళకి ఎవరికి డ్రైవింగ్ లైసెన్స్ ఇవ్వరు, ఇండియాలో కానీ ఫారిన్లో కానీ ఎక్కడ కూడా ఇవ్వరు. అర్థమైంది కదా? స్లోగా హౌ డు దే నో స్లీప్ యాప్నియా? డ్రైవ్ చేస్తే పడుకుంటారు. లావు ఉన్న వాళ్ళకి, స్లీప్ యాప్నియా ఉన్న వాళ్ళకి డ్రైవింగ్ లైసెన్స్ ఇవ్వకూడదు. దే విల్ స్లీప్ ఆఫ్, వన్ డోస్ ఆఫ్ అంతే, యాక్సిడెంట్. క్లియర్ అయిందా? గాట్ ఇట్. వాళ్ళు మెషిన్ యూస్ చేస్తారు, దే డూ ఎ స్లీప్ స్టడీ, దట్ ఈస్ కాల్డ్ మెషిన్స్ అటాచ్ చేస్తారు బాడీ అంతా. అటాచ్ చేసి మీ స్లీప్ ప్యాటర్న్ ని స్టడీ చేస్తారు. స్లీప్ యాప్నియాలో ఏమవుతుందంటే మధ్యలో స్లీప్ ఆగిపోతుంది, అర్థమైతే మీ బ్రీతింగ్ ఆగిపోతుంది, దాన్ని అప్నియా అంటారు. హైపాప్నియా అంటే తక్కువ ఉంటుంది. సో బేసిక్లీ అప్నియా, హైపాప్నియా ఉంటుంది అనమాట. ఈ మల్టిపుల్ ఎపిసోడ్స్ వస్తాయి రాత్రిలో. ఇఫ్ ద ఒబీస్ పేషెంట్ స్లీప్స్ మల్టిపుల్ టైమ్స్, ద స్లీప్ స్టాప్స్ ఇన్ బిట్వీన్. This can lead to cardiovascular. Obviously, everything is related. No? మీకు ఆక్సిజన్ తక్కువ అయినప్పుడు డెఫినెట్లీ ఇట్ లీడ్స్ టు లాట్ ఆఫ్ ఇష్యూస్. మెయిన్ ఏమవుతుందంటే పల్మనరీ ఆర్టరీ ప్రెషర్ ఎక్కువైపోతుంది బాడీలో, కాబట్టి మీ సాచురేషన్ తక్కువ అయిపోతుంది, మీ CO2 ఎక్కువైపోతుంది, మీరు డ్రౌజీ అయిపోతారు. ఈ స్లీప్ యాప్నియా పేషెంట్ చూసింటారు మీరు, రోజంతా హెడేక్, దే డోంట్ ఫీల్ కంఫర్టబుల్. యాజ్ ద డే గోస్ దే ఫీల్ బెటర్.